되는 건가? 안경을 가져야겠어. 이거. 아니 요즘 눈이 안 좋아져가지고 안녕하십니까. 눈이 많이 안 좋아서 안경 껴야 됩니다. 반사가 되게 심하네. 날씨가 많이 춥네요 여러분. 추워. 글씨가 왜 이렇게 잘 안 보이지? 머리가 많이 길었죠. 방금 머리 감아가지고 머리가 좀 개파해. 음. 아니 펌을 했는데 그냥 말리는 걸 좀 잘못 말려가지고 정말 요렇게 말리네. 너무 앵글이 너무 정면인가? 이렇게 해야 되나? 당아 일로 와봐. 그래 오늘 그래 당아 그래 너 한번 방송 나가라 야. 일로 와봐. 이제 깜냥입니다. 당이. 야, 잘 자다가 왜 갑자기 잘 자다가 왔어? 응? 깜냥입니다. 이름은 탕이에요 탕이. 설탕의 탕. 뭐야 너 방 어디 갔니? 어디 갔어?
우리 집 깜냥이 탕입니다. 아, 예. 오늘 방울 하고 있었는데 방울 떨어졌네. 인사 좀 해봐, 다. 인사 좀 해봐. 엄청 예쁘게 나오는데 다. 설탕에 탕입니다. 탕. 원래 2마리 키우고 싶었는데 못 키웠어요. 한 마리. 엄청 예쁘게 생겼죠. 근데 얘 아빠가 길고양이고 갑자기 태어나서 데리고 왔던. 응? 야, 너가 나와야지 사람들이 보지. 이름이요? 탕이야, 탕. 설탕할 때 탕. 원래 설이탕 이렇게 2마리 키우고 싶었는데 얘도 엄청 우연찮게 와가지고. 탕이에요, 탕. 엄청 순한 고양이. 좀 커요. 얘. 6.4kg 정도 돼요. 6.4kg? 수컷인데 중성화를 했죠. 너가 나와야 되는 거 아니야, 다. 까매서 보이지도 않네. 얘꽤 커요. 꽤 길어, 그리고 또 얘가. 원래 항상 여기 위에 올라가 있는데 오늘 안 올라가네. 또 올라가야지 좀 보일 것 같은데. 첫 방이라 낯가리는 거야, 다. 밥 좀 먹어야 되는데 아직 안 먹었는데. 안 먹어야 돼요. 네, 남자예요, 남자. 6.4kg. 깜냥이.